นี่คือเป็นภาพน้ำพุง น้ำพุงขุ่น อยู่ฝายน้ำล้นบ้านเต่างอย อำเภอเต่างอยเด้ ตอนเช้ามื้อนี้ผู้ข้าบ่าวทองคำพาชม พามาชมน้ำพุงบ้านเต่างอย น้ำพุงหลายได้ มื้อนี้น้ำพุงก็ขุ่นได้ เนื่องจากฝนตกเมื่อวานนี้วันที่ 24 พี่น้อง มื้อนี้วันที่ 25 ได้ มื้อนี้ผู้ข้าบ่าวทองคำพาชมมาบริเวณน้ำพุงฝายน้ำล้นบ้านเต่างอย อำเภอเต่างอยได้ เลี้ยวไปพุ้นก็สิมีคนตึกปลาเด้อ เฮ้อ ตึกปลาแล้วผู้ โอ้ ได้ปลาค่อใหญ่นะเมื่อกี้นี่ผู้ โอ้ ปลาค่อใหญ่ เพราะว่าตึกจะลุงเรา เรากำลังเอาอยู่แล้ว จะลุงเราตึกปลาแล้ว ตึกปลาค่อใหญ่ได้ ยายนี่มาเห็นประจำได้ มาเห็นแต่เรามายกยอจะลุงผู้เดียวได้นี่ มามื้อนี้กับพ่อเราอยู่ได้นี่ เรามายกยอจะลุงอยู่น้ำพุง บ้านเต่างอย อำเภอเต่างอยเลย เราหมานได้ปลาค่อได้ น้ำก็ขุ่นแฮงได้มื้อนี้ น้ำพุงบ้านเต่างอย อำเภอเต่างอย น้ำขุ่นแฮง เนื่องจากฝนตกวันที่ 24 พี่น้อง เมื่อวานนี้ มื้อนี้วันที่ 25 ได้มื้อนี้ น้ำขุ่นหลายมื้อนี้ ฝนตกตั้งแต่เช้าได้วันที่ 24 เมื่อวานนี้ ผู้ข้าบ่าวทองคำพาชม มาภาพน้ำขุ่นน้ำหลาย อยู่บริเวณน้ำพุงบ้านเต่างอย อำเภอเต่างอยได้ นี่ น้ำก็หลายพอสมควรอยู่ได้ น้ำขุ่นเป็นตาย้านพี่น้อง น้ำขุ่นน้ำโตนแฮงมื้อนี้ อยู่บริเวณฝายน้ำล้นบ้านเต่างอย อำเภอเต่างอยเด้ น้ำบ่ใสได้มามื้อนี้ เฮ้อ มาอีกแล้ว มีคนเพิ่มมาอีกแล้วพี่น้อง โอ้ นักประดาน้ำ นักตึกจะลุงเพิ่นมาอีกเด้ มาเพิ่มอีกสอง เป็นสามคนได้บัดนี้ เป็นสามคนได้ โอ้ ทางหลังก็มีผู้หนึ่งพุ้น ตัวนี้มาอีกแล้ว เป็นสามคนได้ ยกยอจะลุง เจ้ามายกยอจะลุงในบริเวณน้ำพุงบ้านเต่างอยนะ ตอนเช้าของวันที่ 25 นะพี่น้อง มื้อนี้ผู้ข้าบ่าวทองคำพาชม พามาชมน้ำตกน้ำโตน อยู่น้ำพุงบ้านเต่างอยได้ น้ำก็ขุ่นแฮงมื้อนี้ น้ำขุ่นแฮงได้ อันบ้านเต่างอยมื้อนี้ ด้านหน้าก็มีสะพานได้ สะพานบ้านเต่างอย รถก็แล่นประจำได้ของนี่ ผู้หนึ่งย่างไปพุ้นแล้ว เหลือสองบาด น้ำโตนก็ น้ำโตนแฮงได้ น้ำโตนเป็นตาย้านได้ น้ำก็ได้ น้ำพุงบ้านเต่างอย ฝายน้ำล้นบ้านเต่างอยเลยพี่น้อง มื้อนี้ น้ำหลายได้